ฟัง มันมีงานอะหยังบ่ฮู้เข้ามาแทรก อู้รายก๋านดีๆ มีโทรศัพท์เข้ามา เฮาก็นึกว่าคนฟังรายก๋าน เป๋นบ่ใจ้ จบรายก๋านแล้ว จะไปภารกิจ ก็มีแขกขึ้นมาบ้านแถม ปี้น้องต้านผู้ฟัง ก็ฟั่งไปแล้วก็ฟั่งมาเนี่ย วันนี้เป๋นวันติ๊ด ปกติวันติ๊ดเนี่ย ปี้น้องต้านผู้ฟัง บนถนนทุกเส้นทุกสายจะว่างเว้น บ่ใค่มีรถเนาะ แต่วันนี้วันติ๊ดเหมือนกั๋นนะ โอ้ รถนักแต๊นักว่า ปี้น้องต้านผู้ฟัง ติดไฟแดงนี่ยาวเป๋นกิโลนะ กว่าจะปิ๊กมาเถิงบ้าน ก่ำลังมาเถิงได้ประมาณ ก่อนจะเข้ารายก๋านสัก 10 นาทีได้ รถนัก คนไหนก็กั๋น คนไหนก็กั๋นเนาะ ปี้น้องต้านผู้ฟัง มันมีความสะดวกหลากหลายประก๋าน ฝนตกก็บ่เปียะ รถยนต์นี่นะ แดดออกก็บ่ฮ้อน เพราะมันมีแอร์เนาะ ในยุคปัจจุบันนี่ขี่รถเครื่องนี่อันตรายเนาะ ปี้น้องต้านผู้ฟัง หื้อระมัดระวัง เวลาเมื่อค่ำเมื่อคืน ถ้าออกไปสู่ถนนใหญ่ จะไปหั้นไปนี่นี่นะ ปัจจุบันเนี่ยรถมันนัก ปี้น้องต้านผู้ฟัง แล้วแต่ละคนเนี่ยขับรถนี่ มันตึงมีก๋านบันยะบันยังละ ย่ำอย่างเดียว ถ้าใผติดต๋ามข่าวเนี่ย ขนาดรถเมล์วิ่งในกรุงเทพฯ ปี้น้องต้านผู้ฟัง จะด้วยเหตุใดบ่ฮู้ ถ้าเวลามันเถิงคราวเคราะห์มา จนกั๋นเป๋นสิบสิบกั๋น อันนี้ก็เอามาฝากไว้ ว่าถ้าบ่จ๋ำเป๋นบ่ต้องไปไหนนะ ถ้าไปไหนก็ต้องระมัดระวังอะ ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันเนี่ย คนมันหลาย คนมันนัก อย่างตี้เฮาฮู้ๆ น่ะ อย่างบ้านเฮา บ้านตี้ปู่หลวงอยู่เนี่ย สมัยก่อนมี 60-70 หลังน่ะ บ่าเดี่ยวมีไป 400-500 อะ เพิ่มขึ้นมานักนะ ป้าปั้น วันนี้ก็มาปะกับปี้น้องต้านผู้ฟัง อันดับแรกก็จะแจ้งว่าก๋านดำเนินรายก๋านภาพเมื่อคืน ปี้น้องต้านผู้ฟัง ด้วยได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี หลวงป้อพระครูสมุห์ วิสุวัฒน์ วรกิจโจ เจ้าอาวาสวัดฝายหิน ผู้อำนวยก๋านสถานี ต้านหื้อก๋านอนุเคราะห์เมตต๋า ยืมเวลารายก๋านเมื่อคืนมาหื้อ ป้อหลวงก็เลยปะปี้น้องต้านผู้ฟังเป๋นเวลา 1 ชั่วโมงพ่อง 2 ชั่วโมงพ่อง ในภาคก๋างคืน มีวันจันทร์ วันพฤหัส วันศุกร์ แต่วันนี้จะมาแจ้งหื้อปี้น้องต้านผู้ฟังได้ฮับทราบว่า รายก๋านภาคก๋างคืนเฮาจะปะกั๋นเฉพาะคืนวันจันทร์ ตั้งแต่ 4 ทุ่มเถิง 5 ทุ่ม คืนวันพฤหัส 3 ทุ่มเถิง 4 ทุ่มนะ แล้วก็คืนวันศุกร์บ่มีละ บ่มีละนะ เจ้าของรายก๋านเปิ้นมา เปิ้นเอาคืนไปละ เวลามัน เฮาจะปะกั๋นต๋ามเวลาตี้บอกไป และเป๋นประจ๋ำทุกวันเสาร์ 4 โมงเถิง 6 โมงมะแลง เป๋นประจ๋ำทุกวันอาทิตย์ บ่ายโมงเถิงบ่าย 3 แล้วก็ 5 โมงเถิง 6 โมงมะแลง ปี้น้องต้านผู้ฟัง นี่ก็เป๋นเรื่องตี้ต้องมาบอกหื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋น และในช่วงแถมบ่กี่วันเนี่ย ป้อหลวงจะได้ลงไปประชุมเป๋นตั๋วแทนของภาค 5 เป๋นตั๋วแทนของภาคเหนือต๋อนบนแปดจังหวัดเนี่ย ไปประชุมตี้ส่วนก๋างตี้กรุงเทพฯ ก็ต้องขอแจ้งไว้ล่วงหน้า บางทีจะบ่ได้ปบได้ปะกั๋น รายก๋านของป้อหลวงเนี่ย ถ้ามีความจ๋ำเป๋น ปี้น้องต้านผู้ฟังก็จะพยายามบ่ขาดนะ แต่ถ้ามีความจ๋ำเป๋นก็มีความจ๋ำเป๋นต้องหยุดต้องยั้ง เพราะอะหยัง เพราะว่าชีวิตของคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง บ่ใค่เว้นใผสักคน จะต้องมีความสัมพันธ์กับอาชีพนะ เฮาห้ามบ่ได้ บางคนเปิ้นบอกว่า คนตี้จัดรายก๋านเหมือนกั๋น เขาบอกว่า เวลาผมจัดรายก๋าน ผมจะบ่ฮับโทรศัพท์เลย เวลาผมจัดรายก๋าน ผมจะบ่ต้อนฮับใผละ ผมอยู่ในห้อง ผมจัดรายก๋านอย่างเดียวนี่นะ ทีนี้ป้อหลวงเนี่ยนั่งจัดรายก๋านอยู่ตี้บ้าน ปี้น้องต้านผู้ฟัง ช่วงก่อนมันไปบ่สะดวก ไปบ่สะดวกเพราะหยัง เฮาบ่เกยถนน และอายุเฮานัก สายต๋าก็บ่ค่อยดี เวลาเฮาขับรถไป รถมันติด รถมันนัก รถมันติด รถมันนัก ก็เลยขอต้านผู้อำนวยก๋านว่าจะจัดรายก๋านตี้บ้านเนี่ย ขอหื้อต้านเข้ามาอยู่ในเครื่องของป้อหลวงเนี่ย แล้วทีนี้เฮาจัดรายก๋านอยู่ตี้บ้านในห้องของป้อหลวงเนี่ย กระจกมันบาง เอาอู้ดังไปก็บ่ได้ มันดังแถวก๋างกองว่ะ ก๋างถนนว่ะ เพราะฉะนั้นความสะดวกมันมี แต่ว่าเวลาเฮาจะเยียะหยังลงไปเนี่ย ปี้น้องต้านฟังก็ต้องระมัดระวัง เพราะบ้านมันติดกั๋น เถิงวันนี้นะ บ้านมันติดๆ กั๋นนะ และเวลาใผไปใผมาเนี่ย เฮาก็หัน เปิ้นก็หันเฮา เฮาก็หันเปิ้น ก็จะเป๋นได้ต้อนฮับอะ ปี้น้องต้านฟัง บางทีเปิ้นมาไก๋ มาจากพะเยา มาจากเวียง เมืองพานเนี่ย ปี้น้องต้านฟัง จ๋ำเป๋นได้ย่างต้อนฮับเปิ้น ก็เปิดเทปแตนไป ต้องขอสุมาอภัยกับปี้น้องต้านผู้ฟังตวยเน่อ ต้องขอสุมาอภัยนักๆ ตี้จริงก็อยากจะอู้กับปี้น้องต้านผู้ฟังตลอดแหละ 24 ชั่วโมงตึงบ่ยั้ง ตราบใดตี้ยังมีคนฟังนะ อู้กั๋นไปจ๋นก้ายอะ กูบ่ฟังมันละไอ้เนาะ ก็เหมือนกับประธานภาคเหนือต๋อนบนเนี่ย ปี้น้องต้านผู้ฟัง ป้อหลวงก็ไปลาหลายเตื้อนะ บางคนว่าไปเป๋นมันยังหยัง ยังมันยังเหีย บางคนเดือด บางคนก็ว่ามันบ่ได้หยัง มันไปเป๋นยังหยังวะ มันต้องได้ก่ะ ปี้น้องต้านผู้ฟัง บางคนมันบ่กึ๊ด บ่คำนึงเถิงหน้าตี้ของจิตอาสา คนเฮามันจะต้องมีจิตอาสา ปี้น้องต้านผู้ฟัง ก๋านตี้เฮาได้เกิดใหญ่มาเป๋นคน ได้ยืนบนผืนแผ่นดินไทยนะ มีพระมหากษัตริย์เป๋นประมุข มีชาติศาสนาพระมหากษัตริย์เนาะ เฮาเป๋นจาวพุทธ เฮาจะต้องทำความดีคืนความดีนั้นหื้อกับแผ่นดิน ถวายแด่บาทสมเด็จพระเจ้าอยู่หัว ปี้น้องต้านผู้ฟัง ในฐานะตี้เฮาเป๋นจาวพุทธ เฮาจะต้องจ้วยกั๋น แล้วก็มีความเสียสละ ก๋านทำบุญเนี่ย ตึงบ่ละ ก๋านตี้เฮามานั่งอู้ นำเอาความฮู้ นำเอาสาระสะปะมาอู้ปี้น้องต้านผู้ฟังได้ฟัง ถ้าปี้น้องต้านผู้ฟังนำไปใจ๊แล้วมันเป๋นประโยชน์ มันเกิดประโยชน์กับปี้น้องต้านผู้ฟัง มันก็ได้บุญ ปี้น้องต้านผู้ฟัง เฮาจะไปกึ๊ดว่าต้องได้อันนั้นได้อันนี้ หลายๆ คนปี้น้องต้านผู้ฟัง เขามานั่งอู้หื้อฟัง ว่าคนนั้นอยู่บ้านหั้น ทำอาชีพอันนี้ บ่าเดี่ยวนี้ต๋ายไปแล้วโล นี่โล โอ้ ก่อนมันจะต๋าย มันก๋านเอาหัวจ๋นต๋ำฝานั่นวะ ปี้น้องต้านผู้ฟัง ถ้าเฮาไปทำสิ่งไหน เฮาไปหวังได้สิ่งตอบแทน เมื่อเฮาได้สิ่งตอบแทนนั้นมาแล้ว มันบาลานซ์กั๋น บ่ได้ละบุญ บ่ได้ละ เพราะฉะนั้นเฮาต้องทำด้วยใจ๋ เหมือนเฮาไปทำบุญอะ เฮาก็ต้องทำด้วยใจ๋เฮา ปี้น้องต้านผู้ฟัง เฮาจะไปกึ๊ดว่าทำบุญสูญเปล่า เลี้ยงผีได้กิ๋นเนี่ย บางคนกึ๊ดอย่างนั้น บุญเนี่ยมันกิ๋นบ่เสี้ยง ปี้น้องต้านผู้ฟัง เหมือนกับกำตี้เปิ้นว่า ทำบุญกั๋นเต๊อะ มันบ่เสียหลาย จักได้สบายในวันปายหน้า อันเนี้ยมันมีแต๊ ปี้น้องต้านผู้ฟัง สมัยก่อนป้อหลวงบ่ใจ้เจื้อนะ แต่มาต๋อนหลังเนี่ย เฮาพิสูจน์ได้ด้วยตั๋วเฮา เนี่ย สิ่งตี้อู้ไปเนี่ย เป๋นสิ่งตี้เฮาพิสูจน์มาแล้ว ว่าทำอย่างเงี้ย มันมีผละอานิสงส์ มันเป๋นผลบุญต่อเฮานะ ทำหื้อเฮาอยู่เย็นเป๋นสุข สุขก๋ายสุขใจ๋อะ ปี้น้องต้านผู้ฟัง บ่ต้องมาฟังใผสักคนอะ บางคนไปขวางบุญเปิ้น หันเปิ้นทำบุญ ว่าเปิ้นไปทำหยังบ่ล้ำบ่เหลือ คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง เก๋ณฑ์จะต๋าวาสนามันจะตกอับ มันไปขวางบุญเปิ้น มันไปขวางบุญเปิ้น อ่ะ จะมาว่ากั๋นเถิงกำบ่าเก่า กิ๋นบุญเก่า หมายเถิงว่าเมื่อในอดีตจาติเป๋นผู้ตี้เคารพเลื่อมใสในพระพุทธศาสนา อู้ง่ายๆ เป๋นคนใจ๋บุญ ได้ทำบุญหื้อตานบ่ขาด เกิดมาในจาตินี้จึงได้ปะพบกับความอุดมสมบูรณ์ สุขก๋ายสุขใจ๋ กิ๋นได้นอนหลับ เนี่ย ปี้น้อง เพราะบุญแต่อดีตจาติตี้เฮาสั่งสมไว้ เกิดมาจาตินี้ก็เลยปะกับความอุดมสมบูรณ์ บางคนยังบ่ตันได้เยียะก๋านเลย เกิดมาพอใหญ่ฮู้ภาษาคน เฮียนหนังสือจบ เปิ้นฮ้องเสี่ยละ ฮ้องป้อเลี้ยงละ ฮ้องเจ้านายละ เพราะหยัง เพราะบุญเก่าเปิ้นตี้เปิ้นสั่งสมไว้ แต่จะไปลืมเน่อ ปี้น้องต้านผู้ฟัง เมื่อเฮามีบุญเก่า เฮาได้เสวยบุญเก่านะ อยู่สุขสบาย จะไปลืมทำบุญหื้อตานนะ เป๋นก๋านเสริมจะต๋าบารมีเชื่อมกับบุญเก่า ถ้าเฮาทำอย่างเนี้ย กิ๋นบ่เสี้ยงนะ ครูบาอาจ๋ารย์เปิ้นกล่าว กิ๋นตึงบ่เสี้ยง เต้าฮอดต๋าย แต่ถ้าเฮาบ่ทำบุญเสริมบุญนะ ปี้น้องต้านผู้ฟัง แม้นว่าเฮาจะมีทรัพย์สินเงินทองมากนักหนาปาป้าน เป๋นแสนเป๋นล้าน มีสมบัติหลักฐาน เป๋นไฮ่เป๋นนา เป๋นตี้สวนตี้บ้านตี้จอง โอ้ย นักขนาดอะ แต่บ่ทำบุญ ในตี้สุด ปี้น้องต้านผู้ฟัง ถ้าบุญเก่าตี้มันมาหนุนมาตันเฮาเนี่ย มันหมดอะ เพราะเฮาบ่ทำบุญใหม่ไปเชื่อมกับบุญเก่า จะดิ้นได้ก้าคอเนาะ ปี้น้องต้านผู้ฟัง ก๋านตี้เฮาไปขวางตางบุญเปิ้น เวลาเปิ้นเยียะอะหยังตี้ดีๆ เฮาว่าบ่ดี เปิ้นทำอะหยังตี้มันถูกต้อง เฮาว่าบ่ถูกเนี่ย แกล้งเปิ้น กึ๊ดไปในตางอกุศลหื้อกู้อย่าง อันเนี้ย ปี้น้องต้านผู้ฟัง มันจะมาขวางกั้น เหมือนกับผนังไปกั้นน้ำเหมือง บ่หื้อบุญตี้เฮาสั่งสมไว้นั้นน่ะมาเถิงเฮา ในตี้สุดเฮาจะต้องตะลงกับวิบากกรรม อันนี้ลองพิจารณาผ่อเนาะ ตี้อู้มานี้เนาะ เพราะมีคนมาอู้แล้วก็ยืนยันหื้อป้อหลวงหลายเตื้อ ว่ามันเป๋นเยียะป้อหลวง แล้วเฮาบ่ต้องไปฟังใผอะ จะต้องเสริมดวง จะต้องทำอันนั้นอันนี้ ปี้น้องต้านผู้ฟัง เพราะสิ่งตังหลายเหล่านี้มันจะเกิดขึ้นจากก๋านกระทำของเฮา เกิดขึ้นด้วยจิตสำนึกของเฮา บางสิ่งบางอย่าง เฮาทำอะหยังลงไป เฮาจะว่าใผบ่หัน ใผบ่ฮู้ แต่จิตสำนึกเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันฮู้ มันฝังลึกอยู่ในจิตสำนึกของเฮานั่นน่ะ เถิงความดีความบ่ดีนะ เพราะฉะนั้น ก็เลยเอามาอู้เป๋นก๋านถ่ายทอด ว่าเนี่ยประสบก๋ารณ์เฮาได้ฮู้ได้ฟังมา ก็มาอู้หื้อปี้น้องตังหลายฟัง ถ้าใผนำไปฟัง นำไปเผยแผ่นะ นำไปพิจารณาหันว่ามีคุณค่ามีประโยชน์ ต้านสามารถนำปฏิบัติและเกิดประโยชน์ต่อตั๋วต้าน ป้อหลวงก็ได้บุญ ตึงวันเฮาคิดอย่างเงี้ย บางทีเปิ้นมาขอไปหั้นไปนี่ เฮาไป ปี้น้องต้านผู้ฟัง เขาว่ามันไปคุ้มหยัง บ่คุ้มจะมาเยียะ มันเยียะหยังเนี่ย เขาเดือด มีคนพรรคพวกหมู่เดียวกั๋น เขาก็ว่า โอ้ คนเฮาจะไปหันแก่ได้ จะไปกึ๊ดว่าต้องได้อย่างเดียว เฮาไปเนี่ย ถ้าเฮาไปจ้วยเหลือเปิ้น ครูบาอาจ๋ารย์ตึงบอกว่า เฮามีสตางค์ก็ใจ๊บ่าใจ๊แฮง ใจ๊ความกึ๊ดสติปัญญา เฮาก็ใจ๊ประสบก๋ารณ์ของเฮาเนี่ยไปจ้วยเหลือเปิ้น ถ้าเปิ้นได้อยู่ดีกิ๋นดี เปิ้นอยู่ดีมีสุข เฮาก็ได้บุญโลด ปี้น้องต้านผู้ฟังตังหลาย ต้องกึ๊ดอย่างงี้พ่อง อย่าไปกึ๊ดว่าจะเอาอย่างเดียว จะกิ๋นกับเปิ้นอย่างเดียว คนประเภทเนี้ย ไปตี้ไหนตึงบ่ได้อะ ปี้น้องต้านผู้ฟัง เปิ้นบ่ชอบ เปิ้นบ่ชอบ กิ๋นบ้านกิ๋นเมือง มีความหมายว่าเป๋นคนบ่ชอบเยียะก๋าน หนักมันก็บ่เอา เบามันก็บ่สู้ ก๋านอย่างใดมันบ่สู้สักอย่างอะ มันเป๋นคนตี้กิ๋นบ้านกิ๋นเมืองเนาะ กิ๋นหั้นน้อยนี่น้อย แล้วก็บ่ฮู้จักประมาณต๋นตวยนะ เวลาเปิ้นมีกิ๋นมีตาน เปิ้นมีอะหยัง มาจ้วยกั๋นพัฒนาเนาะ อันนี้เนี่ย มันก็ไป เตียวผ่อเปิ้นเนี่ย มือไขว่ก้นเตียวผ่อเปิ้น อะหยังตี้ดีๆ งามๆ เก็บซ่อนไว้ พอเปิ้นเผลอปิ๊กบ้าน อันเนี้ยเปิ้นฮ้องคนกิ๋นบ้านกิ๋นเมือง ก๋านหนักบ่เอา ก๋านเบาบ่สู้ เปิ้นเยียะหยังก็บ่จ้วยเปิ้นนะ และซ้ำเป๋นคนบ่ฮู้จักประมาณต๋นเก่า บ่ฮิบ่หาด้วยสติปัญญาของตั๋วเก่า ชอบหากิ๋นในตางทุจริต ยุคนนั้นน้อยคนนี้น้อยนะ เนี่ย ปี้น้องต้านผู้ฟัง เปิ้นฮ้องคนกิ๋นบ้านกิ๋นเมือง คนตี้กิ๋นบ้านกิ๋นเมืองเนี่ย มันตึงบ่หันอกหันใจ๋ใผสักคนอะ มาตั๋วมันรอด เวลามีเรื่องมีราว คนตี้เป๋นเปื้อนเป๋นฝูงกับมันเนี่ย มันปัดกว้างไปเลยนะ ว่าซ่านถ่านไฟตกใส่ขา เฮาปัดกว้าง เฮาง่าว มันเป๋นคนตี้หันแก่ตั๋ว ชอบเอาตั๋วรอด ฮ้องแหมแบบนึ่งว่า แก้ผ้าเอาหน้ารอดนะ เป๋นคนมัก จะอวดตั๋วเก่า ชอบยกตนข่มต้านคนอื่น บ่มีความจริงใจ๋กับใผ ขอหื้อมันได้กิ๋นอย่างเดียวก็ปอใจ๋มันละ คนประเภทเนี้ยหาความจริงใจ๋บ่ได้ เพราะฉะนั้นเปิ้นเถิงตั้งว่าเป๋นคนตี้กิ๋นบ้านกิ๋นเมือง กำบ่าเก้าแถมกำนึ่ง กุเรื่องกู้หน้า กุเรื่องกู้หน้า มีความหมายว่ามักชอบกุเรื่อง สร้างเรื่องขึ้น ชอบอู้โกหกกรอกกิ้ง เอาดีใส่ตั๋ว เอาสิ่งบ่ดีใส่เปิ้นคนอื่น เปื้อกู้หน้าตนเอง เอาจื้อเสียงใส่ตนนะ อันใดตี้ตนเองทำไว้ ปิดเหีย ตี้ทำไว้อะ ปิดความบ่ดี ตึงบ่หื้อฮู้ออกไปไหน เป๋นคนตี้บ่ยอมเสียหัวหื้อใผนะ กุเรื่องกู้หน้า กำบ่าเก้าแถมกำนึ่ง พลิกหน้ามือเป๋นหลังมือ อันนี้มีความหมายว่าเปลี่ยนจากเดิม เปลี่ยนจากเดิม มีก๋านปฏิบัติตั๋วตรงกั๋นข้ามกับตี้เกยเป๋น คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง เปิ้นฮ้องว่ามีต๋าแต่บ่มีแวว หมายเถิงกึ๊ดอะหยัง กึ๊ดก้าวันนี้ บ่กึ๊ดเถิงวันพูกนะ เปิ้นเลยฮ้องว่าเป๋นคนตี้พลิกหน้ามือเป๋นหลังมือ อู้ใส่ร้ายคนอื่น บ่สามารถทำหื้อคนคนเนี้ยมีความเจริญรุ่งเรืองได้ เวลาโดยเฉพาะเป๋นผู้นำเปิ้นเนี่ย ปี้น้องต้านผู้ฟัง ก่อนตี้เป๋นผู้นำไปไหว้เปิ้นหมดเนี่ย อันใดก็สัญญาว่าจะหื้ออันนั้น จะจ้วยเหลืออันนี้ จะฮับใจ๊ พอได้เป๋นมาแล้ว เป๋นเจ้าเป๋นนายละ เป๋นเจ้าเป๋นนาย ถ้าอยากเป๋นคนงาม อย่าวู่วามโกรธง่าย ถ้าอยากเป๋นคนสบาย อย่าเบื่อหน่ายความเพียร ถ้าอยากเป๋นคนมั่งมี อย่าเป๋นคนดีแต่จ่าย ถ้าอยากเป๋นคนนำสมัย อย่าทำลายวัฒนธรรม ถ้าอยากเป๋นคนมีเกียรติ อย่าเหยียดหยามคนอื่น ถ้าอยากมีความฮู้ อย่าลบหลู่ป้อแม่ครูบาอาจ๋ารย์ ถ้าอยากแสวงหาความชำนาญ อย่าลืมคุณคน ลืมคุณคนเนี่ยตึงบ่ดีนะ ปี้น้องต้านผู้ฟัง มันมีแต๊ ลองสังเกตผ่อเต๊อะ ใผถ้าลืมคุณคนนี่นะ ปี้น้องต้านผู้ฟัง ทำอะหยังก็บ่เป๋นดีสักอย่าง ถ้าอู้ต๋ามภาษาของคนแต่ก่อนน่ะ ถือของบ่ขึ้น ลืมคุณคนตี้มีพระคุณต่อตั๋วเองเนี่ย ปี้น้องต้านผู้ฟัง เยียะหยังก็บ่ขึ้น เหมือนกับน้ำนองเนี่ยก่ะ เหมือนกับน้ำป่านอง มันนองกำเดียวเนี่ย กำเดียวแห้งละ เพราะฉะนั้นเปิ้นจัดหื้อเป๋นประเภทคนอกตัญญู บ่ฮู้จักคุณใผ โดยเฉพาะครูบาอาจ๋ารย์ป้อแม่ ผู้ตี้หื้อความฮู้ ผู้ตี้หื้อก๋านแนะนำ อนุเคราะห์จ้วยเหลือเฮา ถ้าเฮามองผ่านเปิ้นเนี่ย ปี้น้องต้านผู้ฟังระวังไว้เต๊อะ ถ้าอยากหื้อคนตังหลายฮัก หื้อเปิ้นชอบ หื้อเปิ้นฮัก ก็อย่าขาดเมตต๋านะ จะไปขาดความมีเมตต๋านะ ต้องเป๋นคนตี้ใจ๋ดี เป๋นคนตี้เที่ยงตรง มีศีลมีธรรมนะ ปี้น้องต้านผู้ฟัง เอา เป๋นคนตี้ปฏิบัติตั๋วเสมอต้นป๋าย บ่เอียงซ้าย บ่เอียงขวา ตี้ถูกว่าถูก ตี้บ่ดีว่าบ่ดีเนี่ย นี่เป๋นต้น แนะนำลูกเต้าเหล่าหลาน หื้อเป๋นคนดีของสังคมชุมชน คนตังหลายถึงจะฮัก คนคนไหนตี้เป๋นคนตี้งก ชอบหันแก่ตั๋ว อู้เข้าหาตั๋วมันหมด คนอย่างเงี้ย ปี้น้องต้านผู้ฟัง เปิ้นบ่ชอบ แต่เปิ้นบ่บอก เปิ้นก็ลุยตวยมันไปอั้นน่ะ ถ้าอยากเป๋นคนตี้มีวาสนาดี เป๋นคนมีอำนาจ ก็อย่าไปขาดความยุติธรรม อย่าขาดความยุติธรรมนะ เหมือนกับกำกำนึ่งตี้ว่า สุจริตเที่ยงธรรม ความจริงเนี่ย ปี้น้องต้านผู้ฟังทุกคนจะหนีบ่ป๊น เฮาจะต้องอยู่กับความจริง ถ้าเฮามีความจริงต่อกั๋นเนี่ย ปี้น้องต้านผู้ฟัง มันอยู่ตวยกั๋นได้ไปจ๋นต๋ายนะ แต่ถ้าวันใดวันนึ่งเฮาบ่ยอมฮับความจริง เฮาบ่มีความจริง หรือว่าบ่มีความจริงใจ๋ต่อกั๋น ไปกั๋นบ่เมิน อยู่ตวยกั๋นบ่เมินนะ ปี้น้องต้านผู้ฟัง เหมือนกับครอบครัว ผัวเมียบ่ซื่อใส่กั๋น เมียบ่ซื่อใส่ผัว ผัวบ่ซื่อใส่เมีย หาความเจริญบ่ได้ เมินบ้านนั้นแตก ถ้าอยากเป๋นคนดัง เป๋นคนตี้ได้ฮับความเจื้อถือกับคนตังหลายเนี่ย ก็อย่าไปยกตั๋วเองข่มกับต้านคนอื่น จะไปยกตั๋วข่มต้านนะ จะไปอวดดี จะไปอวดฉลาด จะไปเป๋นคนอู้อวด ปี้น้องต้านผู้ฟัง ซึ่งอะหยังตังหลายเหล่าเนี้ย ในยุคปัจจุบันเนี่ย คนมันฮู้ตันกั๋นหมด ปี้น้องต้านผู้ฟัง เฮาบ่ต้องไปโกหก บ่ต้องไปจุไปหลอกลวงหยังใผ เอาความจริงเข้าสู้ อู้แต่ความจริงนะ เมื่อเฮาอู้ความจริงไปแล้ว มันบ่เจื้อ ต๋ายจะมันเต๊อะ เพราะมันบ่เจื้อ เฮาอู้ความจริงหรอก บาปบุญคุณและโต้ษ มันจะติดต๋ามตั๋วคนเฮา เปรียบเหมือนเงา ปี้น้องต้านผู้ฟัง มันจะติดต๋ามตั๋วของคนเฮาเนี่ย เปรียบเหมือนเงาติดต๋ามตั๋ว คนเฮาทุกคนเกิดมาพร้อมกับกรรม เป๋นกรรมตี้เกิดจากก๋านกระทำไว้ตั้งแต่อดีตจาติปางก่อน บ่ว่าจะเป๋นกรรมดีและกรรมบ่ดีนะ กรรมดีและกรรมบ่ดีนะ ตี้มันตวยมาตั้งแต่อดีตจาติ ปี้น้องต้านผู้ฟัง กรรมตี้เกิดจากก๋าย กรรมตี้เกิดจากวาจ๋าและใจ๋ของเฮา เป๋นกรรมตี้บ่สามารถก๋ำจัดหื้อหมดเสี้ยงไปได้ แต่สามารถทำหื้อบรรเทาเบาบางลงได้นะ หากปฏิบัติตั๋วเป๋นคนดี ประพฤติปฏิบัติแต่สิ่งตี้ดีๆ นะ หลีกเลี่ยงก๋านกระทำความบ่ดี ครูบาอาจ๋ารย์ต้านได้กล่าวเถิงโต้ษของคนพาลไว้ว่า คนพาลจัดอยู่ในประเภทของคนอัปมงคลนะ อยู่ตี้ไหนก็หาความเจริญบ่ได้ เพราะอุปนิสัยของคนพาลนั้นมักจะชอบสร้างแต่ความเดือดร้อน เนี่ย เป๋นคนพาลเนี่ย คนพาลเนี่ย ปี้น้องต้านผู้ฟัง อุปนิสัยของมันอะ มันตึงอยู่นี่ มักจะสร้างความเดือดร้อน ลืมคุณคน ลืมคุณคนเนี่ย ปี้น้องต้านผู้ฟัง แม้นจะมีอุปนิสัยเอาตั๋วเองรอด ผ่อบ่หันสิ่งตี้บ่ดีตี้ตั๋วเองทำ มักเอาเปรียบคนอื่น กึ๊ดจะกิ๋นก้าของเปิ้น เปิ้นฮ้องว่ากิ๋นแล้วลืมอยาก ในจิตใจ๋มีแต่ความอิจฉาริษยาโอ้อวด ประมาทในลาภสักการะ มักจะลบหลู่คุณของท่าน กึ๊ดก้าจะเอาประโยชน์ใส่ตั๋ว คนพาลนั้นน่ะ ปี้น้องต้านผู้ฟัง จักหาความเจริญบ่ได้ ตุ๊กข์และภัยตังหลายจะไหลมาหามันนะ มันน้ำเดือน 12 มันต้องไหลมาติ๊กๆ เนี่ย และในตี้สุดมันจะได้ฮับความตุ๊กข์ยาก ตึงตางก๋ายและก็ใจ๋ อยู่ตลอด หาความสำเร็จในวิถีชีวิต ในชีวิตของตั๋วเก่าตึงบ่ได้ เพราะอุปนิสัยมันเป๋นคนพาล มันบ่ฮู้จักปรับตั๋วเก่า กำโบราณตี้เปิ้นว่าเนี่ย ปี้น้องต้านฟัง มันมีแต๊นะ เห มือนกับกำตี้ว่า เว้นหมาหื้อปอศอก เว้นอี่วอกหื้อปอวา เว้นคนป่านาหื้อไก๋แสนโยชน์ จะไปเข้าใก้มัน บ่ดีเข้าใก้มัน เว้นหมาหื้อปอศอก เว้นอี่วอกหื้อปอวา เว้นคนป่านาหื้อไก๋แสนโยชน์ เว้นมันไก๋ๆ จะไปใก้มันเน่อ กำบ่าเก่าแถมกำนึ่ง ฮ่อมหนู หนูไต ฮ่อมใน ในเตียว มีความหมายว่าคนเฮาทุกคนเนี่ย ปี้น้องต้านผู้ฟัง ต่างคนต่างกระทำต๋ามหน้าตี้ของใผของมัน ใผมีหน้าตี้อะหยังก็ทำต๋ามหน้าตี้ของตน อันนั้นหื้อดีนะ อู้รวมๆ ก็คือทำหน้าตี้ของตนเองหื้อดีตี้สุด ตี้มันวุ่นวายเดือดร้อนตึงวันเนี่ย เพราะหยัง เพราะคนเฮาเนี่ยบ่ฮู้จักหน้าตี้ของตั๋วเก่า ก้าวก่ายกั๋นไปก็ก้าวก่ายกั๋นมา มันเลยวุ่นวายหื้อไปตกไปเสี้ยง เพราะแต่ละคนบ่ทำต๋ามหน้าตี้ของตน เนี่ย เปิ้นถึงแป๋งกำเนี่ยไว้ ฮ่อมหนู หนูไต ฮ่อมใน ในเตียว นะ เฮามีหน้าตี้ทำหยังก็ทำอันนั้น ฮับผิดชอบหน้าตี้ของตนเอง คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง จะต้องมีความฮับผิดชอบ ต้องมีความฮับผิดชอบ สิ่งไหนตี้เฮาทำ เผลอทำอะ มันเป๋นธรรมดาตี้คนเฮาจะต้องมีความผิด จะต้องทำผิดไปพ่องนะ ก็ปรับปรุงแก้ไขเหีย ปี้น้องต้านผู้ฟัง แล้วในตี้สุด สิ่งตี้เฮาทำไปนะ มันก็จะกลับก๋ายเป๋นสิ่งตี้ดี ปี้น้องต้านผู้ฟัง แต่ถ้าเฮายังหลงตั๋ว ถลำเข้าไปทำในสิ่งตี้บ่ดีติ๊กๆ เนี่ย ปี้น้องต้านผู้ฟัง อันเนี้ย จะปาเฮาล่มจ๋มนะ อันนี้ก็มาฝากไว้ กำบ่าเก่าแถมกำนึ่ง เอาดีใส่ตั๋ว เอาความบ่ดีหื้อเปิ้นคนอื่น เอาดีใส่ตั๋ว เอาความบ่ดีหื้อเปิ้นคนอื่น มีความหมายว่าอู้แป๋งดีใส่ตั๋ว อันไหนดีๆ แป๋งใส่มันหมด อันนั้นก็ผม อันนี้ก็ผม ปี้น้องต้านผู้ฟังลองสังเกตเถอะ คนตี้บ่เยียะบ่ทำอย่างเนี้ย มันอู้บ่ได้นะ มันอู้บ่จ้าง คนตี้บ่ได้เยียะได้ทำอย่างเลยเนี่ย บางคนอู้จ้างฟังบ่ขึ้นน่ะ ปี้น้องต้านฟังมันเขินเนาะ อย่างคนบ่เกยเยียะนาเนี่ย บ่เกยปั้นคันนา บ่เกยเยียะนา หว่านกล้าหว่านข้าวอย่างเงี้ย ปลูกข้าวเนี่ย ลองฟังมันอู้เถอะ มันจะอู้จับใจ๋ความบ่ได้ เนี่ยมันเขิน คนตี้เปิ้นเกยเยียะเนี่ยเปิ้นอู้ได้ลดๆ เนาะ เฮาฟังแล้วฟังขึ้น คนตี้เอาดีใส่ตั๋วเนี่ย ปี้น้องต้านฟังอะหยังมันก็ว่ามันได้เยียะหมดอะ สิ่งดีๆ นะ แต๊จริงมันบ่ได้เยียะ มันเป๋น เปิ้นฮ้องว่าหยัง เป๋นหมาโล่นลัดหมูเนี่ย ในสมัยโบราณน่ะ ปี้น้องต้านฟัง ก่อนพุทธกาล พญาอินทร์ใจ๊หมูไป เปิ้นฮ้องไปพรวนดิน จะหว่านกล้า หมูเยียะ โอ้ย มันต๋ายจ๋นปากบ่บืนน่ะ มันปากมันสูดกุ่นขี้ดินไปเลย จ๋นปากบืนพุดลื้อ หมานอนหลับผ่อ บ่กองฮู้ว่าพญาอินทร์จะเสด็จมา หมาไล่เตียวลัด หมูมันหิว มันเยียะแล้วมันหิว มันก็นอนหลับก่ะ พรวนดินอยู่วันค่ำ นอนหลับ หมาโล่นลัด แล้วก็มานั่งรอพญาอินทร์จะลงมา เข้าไปไหว้พญาอินทร์ อันนี้เป๋นต๋ำนานกำบ่าเก่าตี้เปิ้นเล่าสืบต๋ามกั๋นมานะ โมโห โอ้ หมูมาขี้คร้านไต้ขี้คร้านว่า ใจ๊มาพรวนดินจะหว่านกล้า บ่เยียะสักกำ นอนหลับเหียผ่อลอ ก้ำมีหมามาลุกลุนี่ ตี๋นตั้งปากหมูจ๋นบืนพุดลื้อ อันนี้เปิ้นเล่าไว้ เนี่ย เอาดีใส่ตั๋ว เอาความบ่ดีหื้อเปิ้นคนอื่น มีความหมายว่าอู้แป๋งดีใส่ตั๋วเนี่ย โยนความบ่ดีหื้อเปิ้น นะ ยิ่งถ้าเป๋นผู้นำ ปี้น้องต้านผู้ฟัง เป๋นผู้นำบ่ควรทำในสิ่งตี้กล่าวมาเนี่ย คนเฒ่าคนแก่โบราณอาจ๋ารย์กล่าวไว้ว่ามันจึงบ่ดี บ่ดีแต๊ๆ บาปคุณบุญและโต้ษเนี่ย ปี้น้องต้านผู้ฟัง จะไปลบหลู่ มันเป๋นเงาติดต๋ามตั๋วเฮาอยู่ตลอดเวลา วันใดวันนึ่งถ้าเก๋ณฑ์จะต๋าเฮาลง ถ้ามันลงทันน่ะ จะไปว่าบ่บอกเนาะ จะไปว่าบ่บอก หลายคนละ อันนี้เต้าตี้ป้อหลวงตองมานะ ปี้น้องต้านผู้ฟัง เฮ้ย ตองผ่อ ในสิ่งตี้เฮาอู้นะเป๋นประสบก๋ารณ์เน่อ ปี้น้องต้านผู้ฟัง ตี้เฮาตองผ่อมา ว่ามันต้องเป๋นเยียะ กำบ่าเก่าแถมกำนึ่ง อย่านั่งท่าก๋าน อย่าไปหื้อเปิ้นวางใจ๋ อย่านอนท่าไข้ อย่าอยู่บ่ดายคอยโจคจะต๋า ข้อเนี้ยมันแป๋ไปในตั๋ว ปี้น้องต้านผู้ฟัง จะไปนั่งท่าก๋าน มีอันใดตี้เฮาสามารถทำได้ ทำไป เยียะไป ตี้มันจะเกิดประโยชน์กับเฮาอะ ปี้น้องต้านผู้ฟัง จะไปรอหื้อเปิ้นมาหา มาขอมาใจ๊อันนี้ ทำกำนึ่งน่ะ จะไปนอนท่าไข้ และอย่าไปอยู่บ่ดาย คอยกาว่าเมื่อใดหาโจคจะดี อย่าไปกึ๊ด ทำไปอะ ปี้น้องต้านผู้ฟัง ตี้มันเป๋นประโยชน์กับเฮา ทำกำนึ่ง เสือเฒ่าจ๋ำศีล อันนี้มีความหมายว่า บางทีบางคนน่ะ ปี้น้องต้านผู้ฟัง คนเฮาเนี่ย มันนานาจิตตัง บางทีเฮาผ่อตั๋วบ่หันใจ๋ รูปร่างหน้าต๋ามันดีแต๊ ก๋านแต่งตั๋วของเปิ้นนี่ ก๋านแต่งตั๋วเนี่ย โอ้ย เข้าท่า แต่กำอู้ในใจ๋มันน่ะบ่ซื่อ เปิ้นฮ้องว่า ปากอู้ดีใจ๋ในบ่ต๋าม แต่งอู้จ๋าเอางาม น้ำใสล้างหน้า แต๊จริงคนคนเนี้ยเป๋นคนตี้มีเล่ห์เหลี่ยม ชอบใจ๊เพทุบาย ทุกอย่างตี้มันอู้ล้วนแต่แสวงหาประโยชน์ใส่ตนเอง เปิ้นเลยฮ้องว่าเสือเฒ่าจ๋ำศีล เสือเฒ่าจ๋ำศีล ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ ร้อยอ่านปันเรื่อง จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน สถานีวิทยุวัดฝายหิน FM 104.50 เมกะเฮิรตซ์เนี่ย เป๋นของปี้น้องคนฟังทุกท่านตี้เฮาจะต้องได้จ้วยกั๋นทะนุบำรุงเน่อ ปี้น้องต้านผู้ฟัง ต๋ามก๋ำลังของต้านคนละเล็กละน้อย นี่บ่ใจ้ว่าเรี่ยไรเน่อ ปี้น้องต้านผู้ฟัง เฮาเอาความจริงมาอู้ ถ้าเฮาบ่จ้วยกั๋นทะนุบำรุง ปี้น้องต้านผู้ฟัง กำเดียวมันหลุ ไหลหาไหนก็บ่ปะ ถ้าเฮาจ้วยกั๋นทะนุบำรุง เครื่องมันบ่หลุ ฟังบ่ซ้อๆ แซ้ๆ ฟังได้ตลอดนะ เสียงมันดี มันป้อย อยู่ตี้ไหนก็ฮับได้นะ เนี่ย ก็ต๋ามก๋ำลังของใผของมัน ปี้น้องต้านผู้ฟัง บางทีอย่างวันนี้เฮามีสตางค์ 10 บาท แต่เฮาไปจ่ายซื้อว่าซื้อกิ๋น มันเหลือสตางค์อยู่บ้านก็หยอดกระป๋องไว้ พอสิ้นเดือนหรือว่าเฮามีโอกาสได้ไปธนาคารก็ดี ไปตี้ไหนก็ดี บอกกับเปิ้นว่าขอโอนสตางค์ทะนุบำรุงสถานี แม่ฟังอยู่ตึงวันน่ะ มันเป๋นสถานีของเฮาคนฟังตังหลายเน่อ ปี้น้องต้านผู้ฟัง ก็ทำในสิ่งตี้มันบ่เบียดเบียนตนเองนะ แล้วก็เต้ากับเฮาได้ทำบุญเกี่ยวกับโฮงหนังสือ เกี่ยวกับแผนและโครงก๋านตี้หื้อความฮู้อย่างนักหนาปาป้าน เป๋นมหากุศลตี้ยิ่งใหญ่ ปี้น้องต้านผู้ฟัง บางอย่างก็มีความจ๋ำเป๋นต้องใจ๊สตางค์ บางอย่างสตางค์ก็มีความจ๋ำเป๋น เหมือนกับงานก๋องทุนแม่ของแผ่นดินเนี่ย งานก๋องทุนแม่ของแผ่นดินเนี่ย ปี้น้องต้านผู้ฟัง เป๋นเงินพระราชทานขวัญถุง เป๋นพระราชทรัพย์ส่วนพระองค์ตี้เปิ้นพระราชทานเป๋นขวัญก๋ำลังใจ๋หื้อเฮา หื้อคนตังหลาย หื้อหมู่บ้านก๋องทุนแม่ของแผ่นดิน แล้วเฮาจะใจ๊จ่ายมันได้อย่างใดอะ ครบจักรวาล ปี้น้องต้านผู้ฟัง จะเอาไปใจ๊อย่างใดหมด แต่เฮาต้องหามาเติม ด้วยทูลศรัทธา ด้วยจิตสำนึกในพระมหากรุณาธิคุณ นะ เนี่ย พี่น้องต้านผู้ฟัง หมู่บ้านของทูลแม่ขวัญดิน ต๋อนเนี้ยก่ำลังมีก๋านรณรงค์ ก่ำลังเซาะหาหมู่บ้านตี้มีความพร้อม พร้อมอะหยัง ก็คือมีความฮักสมัครสมานสามัคคี นะ อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง บ่แบ่งก๊กบ่แบ่งเหล่า บ่ทะเลาะเบาะแว้งกั๋น นะ บ้านอย่างเงี้ย เฮาจะเข้าไปส่งเสริม โดยเริ่มจากมกราเนี่ย พี่น้องต้านผู้ฟัง เริ่มเดือนมกราเนี่ยจะเข้าไปละ ต๋อนนี้ก่ำลังสืบเซาะหาอยู่นะ ก่ำลังสืบเซาะหา ว่าจะเข้าไปเลือกเอาเป๋นบ้านต้นกล้าของทูลแม่ของแผ่นดิน แล้วก็จะเข้าไปสนับสนุนหลายๆ ด้าน พี่น้องต้านผู้ฟัง อย่างตี้อู้เนี่ย ว่าบางอย่างสตางค์ก็มีความจ๋ำเป๋นตี้ต้องใจ๊ แต่บางอย่างบ่จ๋ำเป๋นต้องใจ๊สตางค์ เฮาจงมาจ้วยกั๋นค้นหาภูมิปัญญาปื๊นบ้าน ประสบก๋ารณ์ของปี้น้องต้านผู้ฟังเนี่ย มีอยู่คนคนนึ่ง ปี้น้องต้านผู้ฟัง ป้อหลวงปะเปิ้น เปิ้นอายุได้ 85 ปี๋ ย่างเข้า 86 เปิ้นฮู้หมดอะ ปี้น้องต้านผู้ฟัง จากประสบก๋ารณ์ของเปิ้น ตั้งแต่น้อยมาจ๋นเถิงปัจจุบัน เปิ้นเป๋นจาวไฮ่จาวนาจาวสวน ทำอะหยัง อันใดดี อันใดบ่ดีอะ มีโอกาสได้นั่งอู้กับเปิ้นประมาณ 1 ชั่วโมงได้ จ๋นเปิ้นประสบความสำเร็จในก๋านบริหารตนเอง ในก๋านบริหารครอบครัว เป๋นตี้ปึ้งตี้อิง เป๋นร่มโพธิ์ร่มไทรแก่ลูกเต้าเหล่าหลาน ปี้น้องต้านผู้ฟัง แถมบ่ปอ ต้านยังมีภูมิปัญญาจากประสบก๋ารณ์ของตนเองมาถ่ายทอด ว่าทำอันนั้นอย่างอี้ ทำอันนี้อย่างอั้นเนี่ย ปี้น้องต้านผู้ฟัง จ๋นเป๋นคนต้นแบบ เปิ้นฮ้องว่าปราชญ์ชาวบ้าน เต้ากับว่าเปิ้นมีประสบก๋ารณ์ เหมือนกับเฮียนปริญญา ได้ปริญญาเอกหลายใบอะ เฮียนจบจากหลายประเทศนั่นนะ เนี่ย ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเฮาจะ เมื่อเฮาบ้านไหนมีความสมัครสมานสามัคคี เฮาก็จ้วยกั๋น ปี้น้องต้านผู้ฟัง ใผมีความฮู้อะหยังก็แสดงออก อันไหนตี้มันดีก็แนะนำกั๋นไป จะไปจ้องก็จับผิดกั๋น โอ้ อันนั้นมันบ่ดีฮะ อ้ายจะไปทำเน่อ บ่ต้องแบ่งพวก บ่ต้องว่าพวกคนนั้นพวกคนนี้ ทำเหมือนต๋ายไปเผาตี้เดียวกั๋นหมดคือบ่าเหี้ยวนะ อันเนี้ยปี้น้องต้านผู้ฟัง กึ๊ดอยู่เสมอว่าคนเฮาเกิดมาแล้วต้องต๋ายนะ ต๋ายเหมือนกั๋นทุกคน เพราะฉะนั้นเฮาจะไปจังกั๋นเยียะหยัง จะไปทะเลาะเบาะแว้งกั๋นเยียะหยัง จะไปหมู่คนนั้นหมู่คนนี้หยัง หมู่ใผก็ต๋ายหมด ในตี้สุดบ่เหลือสักคน ก๋ายเป๋นขี้เถ้าหมด ในขณะตี้เฮาเกิดมาเป๋นคนมนุษย์เนี่ย ปี้น้องต้านผู้ฟัง ขนาดเตวบุตรเตวดาเนี่ย เปิ้นยังปรารถนามาเกิดบนโลกมนุษย์ เพราะอะหยัง เกิดเป๋นคนมนุษย์เนี่ย มันสามารถทำความดีได้ ปี้น้องต้านผู้ฟัง เตวดาเปิ้นเถิงปรารถนามาเกิด เดี๋ยวฮับโทรศัพท์กำเดียวเนาะ อ๋อ ปิดไปแล้วเนาะ เดี๋ยวโทรหา เปิ้นสามารถทำความดีได้ ถ้ามาเกิดบนโลกมนุษย์เนี่ยนะ ทำความดีได้ เปิ้นจะมาสร้างบารมีอะ ปี้น้องต้านผู้ฟัง ในโลกมนุษย์ ในโลกมนุษย์เนี่ย สามารถทำความดี แล้วก็เมื่อมีความดีแล้ว สามารถไปเกิดในภพภูมิตี้ดีๆ ได้ เฮาตังหลายเนี่ย ปี้น้องต้านผู้ฟัง มีโจคดีตี้สุดเลย ตี้ได้เกิดมาเป๋นคนมนุษย์เนาะ ตี้ได้เกิดมาเป๋นคน ต๋ายไปแล้ว ใผจะได้มาเกิดแถม อันนี้เป๋นเรื่องตี้ใผก็ตอบบ่ได้ ปี้น้องต้านผู้ฟัง ยิ่งในยุคปัจจุบันเนี่ย ยิ่งในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันเนี้ย คนนัก ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันนี้นะ แต่ว่าเฮาผ่อใจ๋ใผบ่ได้สักคน ผีค่ำบน คนค่ำลุ่ม เป๋นกำเปรียบเทียบตี้มีความหมายว่า ตี้ได้ฮับความตุ๊กข์ยากลำบาก ฮิหาเงินทอง ได้มาเต้าใดก็บ่ปอกิ๋นปอใจ๊ ได้มาก็หมด ได้มาก็หมด เนี่ย บ่จ้างไปโต้ษใผ ก็เลยไปโต้ษในสิ่งตี้ผ่อบ่หัน ผ่อบ่หัน เนี่ย ปี้น้องต้านผู้ฟัง หาว่าผีค่ำบนคนค่ำลุ่ม โหดสัตว์ได้บุญ โหดคนได้บาป อันนี้เป๋นกำโบราณแต่ก่อน ปี้น้องต้านผู้ฟัง เป๋นกำตี้คนในสมัยก่อนเปิ้นเปรียบเปยไว้ ว่าโปรดสัตว์เนี่ยได้บุญ โปรดคนน่ะได้โต้ษ หรือว่าได้บาป เพราะว่าสัตว์นั้น เมื่อได้ฮับความจ้วยเหลือ สัตว์ก็ย่อมจะรอดป๊นจากอันตรายต่างๆ ทำหื้อมีจีวิตอยู่ได้ แต่ก๋านโปรดคน หรือหื้อความจ้วยเหลือคน เนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาจ้วยเหลือคนดีเนี่ยได้บุญน่ะ แต่ถ้าไปจ้วยเหลือคนบ่ดีเนี่ย ปี้น้องต้านผู้ฟัง มันมักจะเป๋นโต้ษ ได้โต้ษทีหลัง ปานปอด่าเฮาโง่ตวยต่างหาก มันง่าวโล เนี่ย ปี้น้องต้านผู้ฟัง อันนี้เป๋นประสบก๋ารณ์นะ บ่ใจ้ว่าอู้ต๋ามกำบ่าเก่า สิ่งตี้กำบ่าเก่าเปิ้นว่าไว้เนี่ย มันมีแต๊ ถ้าเฮาโผดคนดีเนี่ยได้บุญ แต่ถ้าเฮาไปโผดคนตี้มันบ่ดี จิตใจ๋บ่ซื่อ จิตใจ๋บ่งาม เป๋นคนพาล คนสันดานบ่ดี หน้าต๋ามันดีแต๊ กำอู้กำจ๋ามันลวก อู้ดี อู้เก่ง แต่ในใจ๋มันเป๋นคนพาล ใจ๋มืดใจ๋ดำนะ ถ้าเฮาไปหื้อก๋านอนุเคราะห์จ้วยเหลือมัน มันจะเป๋นโต้ษ มันจะหื้อโต้ษเฮา ปานปอด่าเฮาง่าวตวยต่างหากนะ บ่าก่อมันง่าวโล เนี่ย เนี่ย เปิ้นได้ว่าไว้ กำกำเนี่ยมันมีแต๊ ก็เหมือนกับคนคนนึ่งอะ ปี้น้องต้านผู้ฟัง ตี้มันจ้วยเหลือ ตึงคนตึงสัตว์อะ แล้วมันลองหายใจ๋คนอะ มีวันนึ่งมันไปหาเสือ เสือเอาแก้วแหวนเงินคำหื้อมันอะ ปรากฏว่าแก้วแหวนเงินคำตี้เสือเอาหื้อมันนั้นอะ มันเป๋นของลูกสาวของพญาเจ้าเมือง ตี้ต๋าย ถูกเสือขบอะ นายพรานคนเนี้ยเกยได้จ้วยเหลือคน จ้วยเหลือเสือ จ้วยเหลืองูอะ เออ บ่ฮู้ว่าแก้วแหวนเงินคำมันจะมีก้ามากน้อยขนาดไหน พอดีมีคนคนนึ่งตี้แกได้จ้วยเหลือไว้อะ ตกอยู่ในหลุมดักสัตว์พวก แกจ้วยเหลือเอาขึ้นมา บอกว่าเป๋นช่างทองอยู่หน้าประตู๋เมือง มีหยังไปหาเน่อ ก็อย่าเอาแก้วแหวนเงินคำเนี่ยไปถาม ว่ามีราคาก้าสินเต้าใด ถ้ามันดีขายก็จะขาย เปื้อเอาเงินมาตั้งเนื้อตั้งตั๋วอะ ปี้น้องต้านผู้ฟัง พอเดินทางไปถูกประตู๋เมืองก็เข้าไปหาช่างตี๋ทองตี้ตนเองเกยจ้วยเหลือจีวิตไว้ แล้วก็เอาแก้วแหวนเงินคำตี้ได้จากเสือมานะ หื้อช่างตี๋ทองนั้นผ่อ พอช่างตี๋ทองได้หัน ปี้น้องต้านผู้ฟัง โวยวายขึ้นน่ะ โอ้ ไอ้ผู้ร้ายตี้ฆ่าลูกพระราชา เนี่ย เอิ้นหื้อทหารตำรวจมาเยียบอะ ปี้น้องต้านผู้ฟัง เอาไปมัดไว้อะ ปี้น้องต้านผู้ฟัง แล้วก็ปากั๋นคุมตั๋วเอาส่งไปในท้องพระลัง ท้องพระราชวัง ไปกราบทูลพระเจ้า พญาเจ้าเมือง พญาเจ้าเมืองก็ว่า เออ เอามัดไว้หั้นก่อน เดี๋ยวพูกมาเจ๊าก่อน จะประหารอี้น่ะ เนี่ย ปี้น้องต้านผู้ฟัง มันโผดคนน่ะ โต้ษ เป๋นโต้ษ พอเมื่อเจ๊ามาจะประหาร ปี้น้องต้านผู้ฟัง นายพรานคนเนี้ยก็ได้ทูลความจริงหื้อพญาเจ้าเมืองว่า ขอเวลาข้าสัก 2 วันเต๊อะ พญาเจ้าเมืองก็ เออ บ่เป๋นหยัง ขอเวลา 2 วัน ถ้าวันถ้วนสองถ้วนสามเนี่ย จะประหารละ อี้เนาะ แล้วพอดีในคืนสามคืน แกนึกเถิงงู เสือก็หามาละ ได้แก้วแหวนเงินคำมาละ คนก็หามาละ เอาแก้วแหวนเงินคำมาหื้อ ก็เลยถูกยับถูกจับ แต่มานึกเถิงงู งูก็เลยมาหา ในคืนนั้น งูบอกว่า เออ เฮามีสิ่งอยู่สองอย่าง ตี้เฮาติดตั๋วเฮาเนี่ย อันนึ่งอะ เป๋นว่านนะ ตี้ถ้าไปจี๊ต๋าก็ต๋าบอด แถมอันก็เป๋นว่านเหมือนกั๋น ถ้าไปจี๊ต๋า ต๋าเป่งต๋าดีขึ้นมา มันแก้กั๋น ก็มอบหื้อนายพราน ไอ้ตี้เอาไปจี๊ต๋าแล้วทำหื้อต๋าผ่อหันเนี่ย หื้อนายพราน น้ำอันตี้จี๊ต๋าแล้วต๋าจะบอด งูก็คาบไป เข้าไปในเขตตี้พระราชินีเปิ้นนอนอยู่ มเหสีของพญาเจ้าเมืองนอนหลับ งูก็เอาว่านตี้แต๊ต๋าหื้อต๋าบอด แล้วเข้าจี๊ตี้ฮิมต๋าของมเหสีพญาเจ้าเมือง ทำหื้อต๋านางบอด พญาเจ้าเมืองฮ้องเสนาอามาตย์ ฮ้องอะหยังอะหยังมาปกเป่าคนต๋ามบ้านต๋ามเมืองว่าไผยาได้ จะแบ่งทรัพย์สินเงินทอง จะเอาเมืองหื้อกึ่งนึ่งนะ มีไผอาสาสักคน พญาเจ้าเมืองก็มากึ๊ดใจ๋ว่า เออ นายพรานคนตี้เขายับมาเนี่ย เฮาจะประหารมันวันสองวันเนี่ย มันน่าจะมีความฮู้เกี่ยวกับเรื่องนี้ ก็เสด็จออกท้องพระโรงไปถามนายพรานคนนี้ ว่าก่อนตี้เฮาจะประหารเจ้าเนี่ย บ่าเดี่ยวเฮามีปัญหาเยียะ อู้นายพรานฟัง นายพรานก็อาสาว่า บ่เป๋นหยัง เดี๋ยวเฮาจะไปฮักษาดวงต๋าของพระมเหสีของพญาเจ้าเมืองหื้อ นายพรานก็ได้ฮับก๋านปล่อยตั๋วเป๋นอิสระ แล้วก็ไปฮักษาดวงต๋าของพระมเหสีหายอะ ปี้น้องต้านผู้ฟัง พอได้ว่านนั้นไปแควัดแควัดต๋ามรอบต๋า ต๋าหันนะ พญาเจ้าเมืองดีอกดีใจ๋ จะพระราชทานทรัพย์สินหื้อ พร้อมก็จะแบ่งเมืองหื้อครองแถมกึ่งเนี่ย มันบ่เอาอะ ข้าพเจ้าจะขอถวายความจริง สิ่งตี้มันเกิดขึ้นกับตั๋วข้าพเจ้า เล่าหื้อพญาเจ้าเมืองฟังอะ ปี้น้องต้านผู้ฟัง เพราะว่าช่างตี๋ทองน่ะ มันหันแก่ได้ พญาเจ้าเมืองบอกว่า ถ้าใผฮู้เบาะแสว่าใผเป๋นคนฆ่าลูกของเปิ้น พิสูจน์ได้ว่าเป๋นคนฆ่าลูกของเปิ้น เปิ้นจะพระราชทานทรัพย์สินแก้วแหวนเงินคำหื้อ เป๋นพันๆ ตำลึงอะ ปี้น้องต้านผู้ฟัง ไอ้คนช่างตี๋ทองคนเนี้ยมันหันแก่ได้ ไปแจ้งความ แล้วก็ยับนายพรานคนเนี้ยมามัด เพื่อจะได้เงินเป๋นพันตำลึง เป๋นสินจ้างรางวัล พญาเจ้าเมืองก็ฮ้องมาตี้ท้องพระโรง แล้วก็ชี้แจงแถลงการณ์แจ้งเสนาอามาตย์ว่าคนเนี้ยมีพฤติกรรมตี้มีความอกตัญญู บ่ฮู้จักคุณคน บ่สมควรเป๋นคนอยู่ต่อไป ตัดหัวมันก๋างท้องพระโรง อู้ สมน้ำหน้า นี่สมัยก่อนพุทธกาลแล้วนะ ปี้น้องต้านผู้ฟัง สัตว์มนุษย์เนี่ยมีอุปนิสัย บ่ใค่ฮู้จักคุณคน ปี้น้องต้านผู้ฟัง มันมีมาตั้งแต่ต๋ำนานนะ ต๋ำนานสมัยก่อนน่ะ ก่อนพุทธกาลตวยซ้ำ เรื่องคนบ่ฮู้จักคุณคนนี่นะ ปี้น้องต้านผู้ฟัง มาฟังกำเก่าแถมกำนึ่ง ผัวแก้วเมียแสง เป่าแปงจื้นจ๊อย บ่โศกเศร้าเขียงขาย ผัวเพศเมียยักษ์ ย่อมจักฉิบหาย เป๋นตี้ละอาย คนตังหลายสิบซาวจาวบ้าน เป๋นกำเปรียบเปยผัวเมียตี้ดีนะ ปี้น้องต้านผู้ฟัง จะต้องจ้วยเหลือกั๋นนะ ผัวเมียตี้ดีจะต้องจ้วยเหลือกั๋น ด้วยความรักใคร่ปรองดองนะ เนี่ย ถึงจะเป๋นครอบครัวตี้มีความสุข ถ้าผัวไปอย่างเมียไปอย่างเนี่ย ปี้น้องต้านผู้ฟัง บ่มีความสุข ยิ่งนอกอกนอกใจ๋กั๋นซ้ำฮ้าย ปี้น้องต้านผู้ฟัง บ่มีความสุขเลยนะ อันเนี้ยเป๋นกำบ่าเก่าตี้เปิ้นเล่ากั๋นมาสืบๆ ต๋ามๆ กั๋นมา จ๋นมาเถิงเฮาเถิงวันเนี้ย ปี้น้องต้านผู้ฟัง ถ้าผัวเมียซื่อสัตย์ต่อกั๋น แก้วแหวนเงินคำเนี่ย ปี้น้องต้านผู้ฟัง ไหลมาหาเรื่อยๆ ทำอะหยังก็คล่องนะ อยู่ม่วนกิ๋นลำ สุขและตุ๊กข์ก็จ้วยกั๋นกึ๊ด จ้วยกั๋นสร้าง บ่ทะเลาะเบาะแว้ง ก๋านทะเลาะเบาะแว้งย่อมจะทำหื้อเข้าของเสียหาย แถมยังเป๋นตี้เบื่อหน่ายของเปื้อนบ้านข้างเคียง และยังนำความเสื่อมเสียมาสู่ครอบครัวของตน แถมกำนึ่ง ผัวเป๋นหิน ผัวเป๋นหิน เมียเป๋นข้อง ผัวเป๋นแก้ว ก็หื้อเมียเป๋นแสง ผัวกับเมียเป๋นผู้นำในครอบครัว เป๋นผู้ทำหน้าที่ภายในบ้านหรือครอบครัว เปรียบเหมือนเป๋นดวงแก้วตี้สุกใส ผัวดีเมียดีเป๋นตี้ฮักแก่สรรพสิ่งตังหลาย ไปตี้ไหนตางใดมีก้าคนชอบยกย่องชมเชย ตรงกั๋นข้ามกับผัวบ่ดี เมียบ่ดี โบราณเปิ้นฮ้องว่ากู้ปันห้า สามวันดีสี่วันฮ้าย ปี้น้องต้านผู้ฟัง ประเภทเนี้ย หิ้มมาก้าบ่ขึ้น มีหยังอยู่กับตั๋วก็อยู่ได้หมด กำบ่าเก่าแถมกำนึ่ง ฝายสองเหมือง ฝายสองเหมือง เมืองสองเจ้า เอาคนต่างด้าวมาเป๋นใหญ่เป๋นโต ทำ หรือว่ากั้นน้ำสองสาย โบราณกล่าวไว้ว่าบ่ดี บ้านไหนเมืองไหนมีพญาเจ้าเมืองสองคนบ่ดีนะ แถมประก๋านนึ่งโบราณกล่าวไว้ว่า เอาต่างบ้านต่างเมืองมาเป๋นคนนำอะ ปี้น้องต้านผู้ฟัง หรือยกย่องคนต่างบ้านต่างเมือง หื้อเป๋นใหญ่เป๋นโต คนโบราณกล่าวไว้ว่าบ่ดี เพราะมันบ่ฮู้จักฮีตฮอยประเพณีของบ้านเฮา ตี้มันเป๋นอย่างอี้เพราะอะหยังอะ ปี้น้องต้านผู้ฟัง เพราะว่าบ้านนั้นบ่มีความสมัครสมานสามัคคีกั๋น มีความแตกแยกเกิดขึ้นในสังคม พวกคนนั้นหมู่คนนี้ ในตี้สุดคนอื่นมานำเหียเลย จบ เอวังก็มีด้วยประการฉะนี้ เพราะมันเป๋นคนหัวหมอ บ่ทำต๋ามหน้าตี้ของใผของมัน เหมือนกับมือ 5 นิ้ว 10 นิ้วของเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันต้องประสานกั๋นนะ ถ้าหัวไม้โป้บ่ทำงานหื้ออย่างอะ ปี้น้องต้านผู้ฟัง ไปก๋ำหยังมัน มือตึงห้านิ้วเนี่ยต้องประสานกั๋น จะต้องมีความสมัครสมาน เปิ้นฮ้องว่าสมานฉันท์ สามัคคีซึ่งกั๋นและกั๋นนะ กำบ่าเก่าแถมกำนึ่ง พ่องจุหื้อได้ พ่องไก๊หื้อเสีย ข้อนี้มีความหมายว่าคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง บางคนก็มีความหวังดี บางคนก็หวังฮ้าย จับใส่บางคน บ่ต้องก๋านหื้อใผดีกว่าตั๋วเก่า บ่ต้องก๋านหื้อใผล้ำหน้าตั๋วเอง มันตึงมีเนาะ ปี้น้องต้านผู้ฟัง หันเปิ้นดีตั๋ว เหลือตั๋วเก่าเนี่ย โอ้ย มันจังเปิ้น หันเปิ้นดีล้ำหน้าตั๋วเก่าไป โอ้ย มันเคียด มันตึงมีนะ ปี้น้องต้านผู้ฟัง ว่าบ้านไหนเป๋นอี้หมด กำบ่าเก่าแถมกำนึ่ง ไม้พั่ว ไม้พัง ไม้แห้ง ไม้ตั้งอยู่ก๋างน้ำ ไม้ขอนไหล ไม้ตี๋นเสาเฮือน คือแป๋ รูบาอาจ๋ารย์เปิ้นบอกว่า บ่ดีเก็บไปดังไฟนึ่งข้าว บ่ดีเก็บไปดังไฟนึ่งข้าว เปิ้นกล่าวว่ามันขึด มันขึด อันนี้ก็เอามาฝากไว้ กำบ่าเก่าแถมกำนึ่ง หมูไถนาหมาล่นลัด เออ นี่อู้ไปตะกี้เนาะ เมื่อพระอินทร์ พญา พระอินทร์สวนเสด็จมาเถิง สุนัขหมาจิ้งจอกฟั่งรายงานใส่ร้ายหมูว่า "บ่เยียะหยัง นอนหลับ" พระอินทร์สวนก็ผ่อ ในสวนในไฮ่ในนาก็มีก้าฮอยตี๋นหมาแต๊ ตี๋นตั้งปางหมู บ่หื้อหมูขึ้นบนเฮือน เออ หื้อมึงนอนอยู่ในคอก ใต้ถุนบ้านปู๊น มา หมาขึ้นมาบนบ้าน หมาเลยได้อยู่กับบนบ้านกับคนน่ะ ดาบอยู่ในฝัก หลวกอยู่ในใจ๋ มุ่มแหลมเปียงใด ใผบ่ฮู้ได้ หันเปิ้นบ่จ๋า ก้มหน้ามุดมุ อย่าได้กล่าวอู้ดูแควน เศษผ้าขี้ริ้ว อาจปกเงินแสน เพียงแต่บ่แม้น หื้อหันเต้าอั้น หื้อหันเต้าอั้น เอาละ ปี้น้องต้านผู้ฟัง อู้ไปอู้มาเวลามันหมดละ ป้อหลวงก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อกิ๋นได้นอนหลับ เหมือนกั๋นกู้คู่กู้คน จากกับผมป้อหลวงสว่าง ธาตุจันทร์ ขอสวัสดีครับ